వెల్కమ్ టు 9 వైబ్స్. వేసవి కాలంలో ఏసీల వాడకం విపరీతంగా పెరిగిపోతుంది. కానీ కొన్ని చిట్కాలు పాటిస్తే విద్యుత్ పొదుపు చేయొచ్చు. అవి ఏంటి అంటే ఏసీని ఎప్పుడూ 26+ డిగ్రీల వద్ద ఉంచండి. మనలో చాలా మందికి 18 నుండి 22 డిగ్రీల వద్ద ఏసీలు నడపడం అలవాటు ఉంటుంది. మరియు చలిగా అనిపించినప్పుడు వారు తమ శరీరాన్ని దుప్పట్లతో కప్పుకుంటారు. ఇది రెట్టింపు నష్టానికి దారితీస్తుంది. ఎలా అంటే మన శరీర ఉష్ణోగ్రత 35 డిగ్రీల సెల్సియస్ అని మీకు తెలుసా? శరీరం 23 డిగ్రీల నుండి 39 డిగ్రీల వరకు ఉష్ణోగ్రతను సులభంగా తట్టుకోగలదు. దీనిని మానవ శరీర ఉష్ణోగ్రత సహనం అంటారు. గది ఉష్ణోగ్రత తక్కువగా లేదా ఎక్కువగా ఉన్నప్పుడు శరీరంలో తుమ్ములు, వణుకు మొదలైన వాటి ద్వారా ప్రతిస్పందిస్తుంది. మీరు 18 నుండి 20 డిగ్రీల వద్ద ఏసీని నడుపుతున్నప్పుడు గది ఉష్ణోగ్రత సాధారణ శరీర ఉష్ణోగ్రత కంటే చాలా తక్కువగా ఉంటుంది మరియు ఇది శరీరంలోని అల్పోష్ణ స్థితిని అనే ప్రక్రియను ప్రారంభిస్తుంది. ఇది రక్త ప్రసరణను ప్రభావితం చేస్తుంది. తద్వారా శరీరంలోని కొన్ని భాగాలలో రక్త సరఫరా జరగదు. దీంతో కీళ్ల నొప్పులు వంటి దీర్ఘకాలికంగా అనేక ప్రతికూలతలు ఉన్నాయి. ఏసీ ఆన్ లో ఉన్నప్పుడు చాలా వరకు చెమట పట్టదు, కాబట్టి శరీరంలోని టాక్సిన్లు బయటకు రాలేవు మరియు దీర్ఘకాలంలో చర్మ అలర్జీ లేదా దురద, అధిక రక్తపోటు మొదలైన అనేక వ్యాధుల ప్రమాదం ఉంటుంది. తక్కువ ఉష్ణోగ్రతల వద్ద ఏసీని నడుపుతున్నప్పుడు దాని కంప్రెసర్ పూర్తి శక్తితో నిరంతరం పనిచేస్తుంది. అది 5 స్టార్ రేటెడ్ ఏసీ అయినప్పటికీ అధిక శక్తి వినియోగించబడుతుంది. దాంతో మీ జేబుకు చిల్లు పడుతుంది. అయితే ఏసీ నడపడానికి ఉత్తమ మార్గం ఏమిటి? 26 డిగ్రీలు లేదా అంతకంటే ఎక్కువ ఉష్ణోగ్రతలను సెటప్ చేయండి. ముందుగా ఏసీ ఉష్ణోగ్రతను 20 నుంచి 21కి సెట్ చేసి ఆపై మీ చుట్టూ షీట్ సన్నని మెత్తని బొంతను చుట్టడం ద్వారా మీకు ఎలాంటి ప్రయోజనం ఉండదు. 26+ డిగ్రీల వద్ద ఏసీ రన్ చేయడం మరియు స్లో స్పీడ్ లో ఫ్యాన్ ను పెట్టడం ఎల్లప్పుడూ మంచిది. 28+ డిగ్రీలు ఉత్తమం. దీనివల్ల తక్కువ విద్యుత్ ఖర్చు అవుతుంది మరియు మీ శరీర ఉష్ణోగ్రత కూడా ఆ పరిధిలో ఉంటుంది మరియు మీ ఆరోగ్యంపై ఎటువంటి చెడు ప్రభావం ఉండదు. మరొక ప్రయోజనం ఏమిటంటే ఏసీ తక్కువ విద్యుత్తును వినియోగిస్తుంది. మెదడుపై రక్తపోటు కూడా తగ్గుతుంది మరియు పొదుపు. అంతిమంగా గ్లోబల్ వార్మింగ్ ప్రభావాలను తగ్గించడంలో సహాయపడుతుంది. ఎలా అంటారా? మీరు 26+ డిగ్రీలో ఏసీని నడపడం ద్వారా ఒక రాత్రికి దాదాపు 5 యూనిట్ల విద్యుత్ ఆదా చేశారనుకుందాం మరియు మీలాగే ఇతర 10 లక్షల ఇళ్లు కూడా ఆదా చేశారనుకోండి. అప్పుడు మేం రోజుకు 5 మిలియన్ యూనిట్ల విద్యుత్ ను ఆదా చేస్తాము. ప్రాంతీయ స్థాయిలో ఈ పొదుపు రోజుకు కోట్ల యూనిట్లు కావచ్చు. సో కొన్ని జాగ్రత్తలు, చిట్కాలు పాటిస్తూ ఏసీని 26 డిగ్రీల కంటే తక్కువ ఉష్ణోగ్రతల వద్ద నడపకుండా ఉంటే మీ శరీరంతో పాటు మరియు పర్యావరణాన్ని కూడా కాపాడుకోవచ్చు. చూశారు కదా, ఇది ఇవాల్టి స్పెషల్ స్టోరీ. మరొక స్టోరీతో మళ్ళీ కలుద్దాం. చూస్తూనే ఉండండి 9 వైబ్స్. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు 9 వైబ్స్.